그러면 첫 장소를 어디로 잡을까요? 자, 분위기가 아주 좋습니다. 정승희 선생님도 우리가 네. 안 지가 굉장히 오랜데 네, 그렇죠. 이렇게 오붓하게 앉아서 저녁도 같이 먹고 처음이죠. 처음이죠? 네. 네, 제가 기억을 더듬어 봐도 처음인 것 같아요. 그러네요. 아, 이게 또 카메라까지 다 이렇게 사진집, 들이대주시고. 사진책이 참 많이 냈죠? 사진 공부책, 작품집까지 포함해서 한 10여 권 나왔죠? 네. 그래서 뭐 솔직히 말씀드려서 짭짤하게 인쇄 좀 들어옵니까? 한때는 좋았죠. 한때는 네. 지금은 좀 덜 들어옵니까? 뭐 아무래도 나온 디지털- 지가 벌써 한 15년이 됐으니까. 디지털로 오면서 사진하는 사람들이 조금 좀 소비자가 네. 뜸맞던 모양이구나, 그죠? 이게 책이 처음 나왔을 때는 이게 그 찾는 사람들이 많아지잖아요. 네, 근데 이게 계속 그 뭐 개정판으로 나가지만 그 내용들은 계속 꾸준하게 더 업그레이드 되더라도 유지가 되니까 그때부터는 뭐 판매 수가 아무래도 줄어들게 되겠죠. 철원의 유일무이한 사진 작가 정승익 선생님과 지금 대화를 느닷없는 인터뷰를 하고 있습니다. 진짜 느닷없네. 근데 요즘 어떤 작업 많이 하셨어요? 요즘은 뭐 군 촬영 음, 계속 하고 있고요. 군대. 네. 촬영. 한 10년 가까이 계속 오래됐죠? 네, 하고 있네요. 음. 그리고 책 작업도 개정판 작업하고 있고. 네, 전에 보내주신 책도 저한테 있고. 네, 또 가끔은 또 영상 작업도 하고. 네. 네, 강의는 코로나 때문에 멈췄고. 아, 그렇구나. 네. 코로나가 여러 사람을 힘들게 만들고 있어요, 그죠? 강의할 때가 제일 재밌거든요, 사실. 네. 강의할 때 사람들과 이렇게 같은 주제를 가지고 얘기할 때, 소통하고. 네, 그게 제일 재밌는데 그걸 못하는 게 요즘 좀 답답해요. 요즘은 드론 작업 많이 하시나요, 그러면? 드론은 그냥 취미로 옆에 우리 드론 전문가도 있는데. 뭐 전문가는 전문가지만 뭐 농사 짓는 사람 많다고 내가 농사 안 짓는 없는데. 그렇죠. 이제 드론을 하는 이유는 제가 생각했던 걸 해보고 싶어서 그래서 하는 거고. 개인적으로. 네. 오더 받아서 하는 게 아니고. 네. 근데 지금 뭐 유명 연예인들도 많이 동영상 작업도 하는 것 같고 네. 많이 하시던데 어떠세요? 그럼 작업이 계속 일감이 좀 있나요? 예. 코로나 때문에 조금 멈췄어요. 멈췄는데 아무래도 이렇게 제주도 촬영 같은 경우에는 네. 거기 입도하고 하는 절차도 까다롭고 관광지에 이렇게 또 코로나 단계별로 제한 사항도 있고 하니까 그렇죠. 빨리 좀 없어져야 될 텐데. 그래서 철원도 사실 따지고 보면 네. 좋은 아이템이 참 많아요, 그죠? 네. 그래서 작전을 잘 짜서 군 출신이잖아요, 그죠? 작전을 잘 짜서 재미난 프로그램 하나 만들어 보십시다. 네, 알겠습니다. 또 옆자리에 우리 드론 그러면 또 이분을 또 빼놓을 수 없는데 최명규 선생님. 안녕하세요. 네, 전에 반갑습니다. 저 언제 만난지 아세요, 처음에? 그러면 제가 어떤 남자가 저 앞에서 비행기 날리고 있더라고. 그때 안실기를 네. 한려 앞에 그 군부대 훈련장에서 날리는데 맞습니다. 수요 오셔가지고 네. 여기다 카메라 날 수 없냐 그 말씀을 하시는 게 맞아요, 딱 맞아요. 생각나요. 그죠? 그때도 그런 카메라 없었죠, 그때는. 네, 그때는 뭐 이제 지금처럼 이런 장비가 아니고 이제 고프로나 액션캠 이런 거 달아서 그때 그게 찍었었거든요. 있었구나. 예. 저도 처음에 딱 배울 때 그게 되게 하고 싶었거든요. 그래서 그 옛날에 막 비디오 카메라 캠코더 달고 막 찍는 분들이 있었는데 그래서 그때 막 디지털 카메라 조그만 거 사가지고 찍었던 것 같아요. 참 재밌게. 그래서 그 모범적인 사업가 되셨어요. 비행기 날리다가 드론으로 진출하셔서 그 분야가 드론 분야가 굉장히 다양하잖아요. 요즘 뭐 농번기에 농약도 살포도 드론으로 하고 또 뭐 공중 촬영 많이 하시잖아요. 항공 촬영이라 그러나요? 드론 촬영이라 그래요? 그 뭐라 항공 그래요? 촬영이라고. 항공 촬영이라고. 이제 철원군 일 많이 하시죠? 철원군 거도 하고 요새 이제 JTBC 트러블러라고 그 그런 게 유튜브 있구나. 영상인데 네, 유튜브로. 이거 되게 재밌는 친구들이 나와서 네, 찍거든요. 우리 또 스님 솔로시잖아요. 이제 옛날에 그 짱이란 프로그램이 있었어요. 네. 그런데 그것도 부활해서 작년부터 또 찍고 있거든요. 그렇구나. 근데 이번에
제목을 이제 나는 솔로다 해서 찍고 있는데 그것도 이제 다다음 주부터 또 또 도현암도 네, 또 오실지도 모르겠네. 그러게요. 늙은 솔로 찍으러. 그래서 천원군 일은 예. 계속 하고 계시죠? 예. 한탄강 4개를 뭐 하시나요? 아니면 예. 풍경을 위주로 하시나? 한탄강 그 유네스코 지정되다 보니까 네. 그 홍보 영상도 지질공원. 많이 찍고, 예. 그렇죠. 그것도 찍고 있고 음, 뭐 축제 영상이나 이제 홍보 영상 이런 거 예, 찍고 예, 있습니다. 그러시구나. 그래서 예. 그때 그 한일 염색 공장 예. 그 앞에서 제가 뵌 것 같아요, 그죠? 예. 그래서 어떤 남자가 애들처럼 비행기를 날리고 있더라고. 예. 그래서 저도 뭐 그런 거 보는 건 좋아하니까 그래서 제가 다가가가지고 아른차를 했죠. 예. 그래서 뭐 개인적으로 또 하고 싶은 작업이 있잖아요. 뭐 아, 그러면 뭐 스님 또 좋은 아이템 있으시니까 음, 하여튼 뭐 잘 만들어 가지고 네. 철원군 위해 가지고 또 좋은 작품 만들어 그런 분야도 참 무궁무진해서 좋은 작품이 많이 나올 것 같아요. 예. 하여튼 만나 뵙고 여기 오셔가지고 식사도 이제 처음으로 하시는 거고 예. 종종 오시기 바랍니다. 예. 종종 오셔서 저한테도 좀 좋은 소식도 알려주시고 정보도 좀 주시고 가르침을 주시기 바랍니다. 예, 알겠습니다. 고맙습니다. 감사합니다. 드론도 종종 하시는데 우리 정 작가님께서는 네. 동영상 작품을 유튜브에 계속 올리고 있죠? 네. 유튜브에 올리는 거는 제목이 뭐예요? 뭐라고 검색하면 나옵니까? 제 이름이에요. 정승희. 아, 정승익. 네. 정승익 TV. 그냥 정승희. 그냥 정승익 치면 네. 나옵니까? 네. 알겠습니다. 또 우리 최 선생은 최 작가님은 유튜브 작업 하시잖아요. 예, 개인적으로 유튜브 하는데 개인적으로 하시는 거예요. 예, 명규체로 명규체. 예, 처음에 계정 만들 때 그러셨구나. 이렇게 사업 목적으로 한 게 아니고 그냥 개인 한글로? 해가지고. 네. 아, 영문으로 명규체했습니다. 영문입니까? 예. 글로벌하게 가야 되는데 그죠? 예. 주로 어떤 거 많이 담으셨어요? 아, 뭐 제 취미 생활하는 것도 담고 그러시구나. 뭐 이렇게 한탄강 영상도 많이 올려놨습니다. 우리 오더 받아서 이제 작업을 하시면 예. 개인 취미는 많이 없어지지 않나요? 아, 근데 제가 시간 날 때마다 취미 생활은 그냥 하고 있고요. 이게 또 취미 생활을 하다가 제가 또 직업이 됐다 보니까 그렇죠. 계속 연계해서 참 좋은 것 하고 같아요. 있습니다. 예. 오늘 선생님은 하늘을 누비는데 저는 땅에 배를 깔고 다니는데 오늘 RC카를 몰고 꼴짜기까지 다녀오신 소감이 어떠세요? 아, 저는 솔직히 영상으로나 보고 그럴 땐 솔직히 관심이 없었는데 실제 해보니까 매력이 있더라고요. 그래서 그런 분야에 또 예. 드론과 다른 또 예, 쏠쏠한 재미가 있죠. 너무 너무 재밌게 했습니다. 예. 제가 또 자리가 위태위태합니다. 또 드론 하시다가 또 갑자기 어느 날 RC카를 들고 나타나서 RC계를 또 주름 잡는 게 아닌가. 아, 근데 저는 무슨 생각을 했었냐면 됩니다. 아들 녀석이 있는데 우리 아들하고 한번 몇 RC카 살이에요? 사서 아들이? 이제 중3입니다. 네, 중3이면 예. 중2병이 지났는데 과연 예. 아빠하고 놀아줄까요? 아직 친구들하고 게임하는 건 좋아하는데 그래도 하면 좋아하지 않을까 이런 생각이 들더라고요. RC카가 좋은 게 드론보다는 이제 많이 움직여요. 많이 움직이고 그다음에 이제 몰입하게 되고. 드론은 어떤가요? 드론도 날릴 때만큼은 다른 건 신경 안 쓰고 정신 바짝 차려야죠. 예. 뭐 나무에 걸리고 뭐 그럼요. 충돌하고 그런 게 있죠. 예. 저도 요즘 얼마 전에 걸렸습니다. 그렇습니까? 드론도 이제 법제화가 돼가지고 예. 허가 받아야 되겠죠? 자격증도 여기, 받고. 예, 철원 지역은 무조건 허가 받아야 되고요. 네. 무조건 이제 지금은 이제 법이 3월 달부터 개정돼 가지고 네. 무조건 다 교육을 다 이수해야 됩니다. 드론을 가졌으면 예, 어떤 거라도. 예, 2kg 이상 되는 거는 무조건 자격증을 따야 그럼 되고 2kg 높이 올라가는 겁니까? 아니면 거리를? 아니, 무게가 무게가 예. 무게로 나가는구나. 예. 2kg 이하면 그냥 날려도 되고요. 아니요, 2kg 이하는 온라인 교육만 받으면 됩니다. 아하. 예. 그럼 지금 드론 학교 하고 계시죠? 예. 대단하십니다. 많이 좀 관심 갖던가요? 예. 그래서 여기 철원 지역에도 농민분들하고 이제 군인분들, 학생들 예, 다방면으로 다 자격증 많이 그러니까 취득하셨습니다. 드론 선생님이시네. 예. 이거 좋습니다. 저도 드론이 하고 싶은데 워낙 또 센 분이 많아가지고 드론까지는 제가 진출을 못 하고 있습니다. 여기 우리 정진 선생님도 정승익 작가님도 한 드론 하시잖아요, 또 그죠? 아까 영상을 잠깐 봤는데 아주 매끈하고 아름답고 그 앵글도 참 좋고 네. 또 이 연기가 아주 나한테만 오지. 편집도 착한 사람한테 연기가 많이 간대요 원래.
편집도 잘 하셨고 편집 같은 건 어디서 따로 배워오셨나요? 어떻게? 뭐 동영상 아니, 그런 적은 편집. 없고 그냥 혼자 해봤어요. 기본적으로. 네. 야, 예전부터 저는- 포토샵은 오래 전부터 써봐서 네. 뭐 사진이나 영상이나 예. 뭐 정지됐나 움직이나에 따라 차이니까. 그래서 그렇구나. 프리미어 사용하면서 뭐 제가 직접 표현해보고 싶은 걸 직접 만지는 게 더 낫다라는 생각이 들어서 했었죠. 저는 이제 동영상도 옛날에 조금 해보다가 너무 방대해서 네. 이 분야는 좀 아닌 것 같다 싶어서 네. 뭐 스틸도 뭐 거의 안 하는데 뭐 스마트폰 가지고 거기다 찍고 아무튼 오늘 반가우셨어요. 반가웠고요. 이렇게 좋은 자리 덕분에 저도 즐기게 됐고 종종 이런 자리를 좀 만들어 보십시다. 드론하면 철원의 최명규 선생님 예. 빼놓을 수 없는 분하고 또 사진하면 또 우리 정승희 작가님 유명하신 두 분 만나 뵙고 간단한 막무가내 인터뷰를 마치겠습니다. 박수.